숲속놀이터의 숲속입니다. 오늘 숲속이가 푸름이 있는 쪽으로 갈 거예요. 여기는 숲속이 집인데 제가 좀 학원이 늦어갖고 저기 들어갈 거예요. 그럼 지금 다 가볼까요? 가가가가. 다음에 푸름이 있어요. 푸름이. 한번 푸름이 띵동 해볼까요? 푸름이 숲속이에요. 안녕, 숲속놀이터의 푸른이입니다. 왜 입술이 핑크예요? 아까 왜 발랐어요? 집에서 뭐 발랐어요? 뭐 괜찮아요? 오늘 미용실 놀이 할 거예요. 자, 첫 번째는 먼저 그 숲속이가 먼저 미용사를 해줄 거예요. 야, 그럼 나가 있으래. 여기에 손이 아니면 꼬마 손님이라 할래? 어른 손님이라 할래? 그럼 댄스 파티 어때요? 양수네. 여러분, 여기는 숲속이의 미용실이에요. 근데 1년 동안 손님이 안 오는 거 있죠? 이렇게 핀도 많고 빛도 예쁘게 손질해주는데 하는 김에 오늘 스티커도 포함할게요. 5분이 흘렀다. 5분이 흘렀잖아. 손님이다. 안녕하세요. 네, 안녕하세요. 어떤 머리를 하러 오셨어요? 오늘은 그냥 네. 그 머리를 내일 댄스 파티 갈 거라서 머리 좀 어떻게 좀 하려고요. 내일 몇 시에 갈 건데요? 내일 밤 아침? 12시. 아침? 아니, 밤. 밤이면 내일 오후에 오셔도 되고요. 네. 오늘은 예약이 좀 있어가지고요. 그래서 오늘 좀 머리를 빗다가 어떻게 할 건지 상담 한번 하고 이제 갈 거예요. 네. 내일 오후에 오면 돼요. 잠깐만요. 의자 좀 당기고요. 자, 네. 자, 할게요. 빗어주세요. 여기. 머리 좀 버린 거 아니야? 너무 많이 안 풀었어. 머리가 많이 엉켰네요. 어디에서 이렇게 많이 엉켰나요? 오늘 막 태풍 와서 그런가요? 어저께 저 씻었거든요. 머릿결이 좀 좋으시네요. 근데 나 진짜 어저께 씻었어. 뭐라고요? 진짜 씻었다고. 네. 여러분도 매일 씻어야 돼요. 좀만 뒤로. 내일 밤 12시에 댄스 파티가 열리나요? 아, 10시. 그러니까 12시에. 이런 데는 안 비켜주나요? 네. 비켜줄게요. 여기 좀 아프겠다. 잠깐만요. 자기 혼자서 물을. 여기 많이 이렇게. 물 묻었다. 손을 비는 게 더 아프겠다. 아니, 손을 비는 게 더 아파. 물 조금만 뿌려주세요, 여기. 나와서.
됐다. 머릿결 좋아졌어요. 이런 건 뭐나요? 아, 이거는 우리의 가위가위보 체험에서 다 모아온 건데 이거를 한번 체험을 해야지 이걸 하나씩 줍니다. 아, 진짜? 진짜요? 네. 그럼 가위가위보에서 이겨야 되죠? 아니요. 가위가위보 말고 체험을 하나 해야 됩니다. 뭐요? 뭐냐면 우리가 이렇게 가위가위보에서 지면 이걸 안 주고 가위가위 이기면 상품이 하나 더 있습니다. 가지고 넌 머리띠가 없었어. 이 머리띠 행사를 무료로 하나 줍니다. 오케이? 네. 안 내면 진 거 가위가위보. 가위가위보. 그렇지만 제가 이겼지만 손님이 내일 댄스 파티를 가진다니까 2개를 무료로 드릴게요. 아니요. 다시 한 번 더. 안 내면 진 거, 나 분명 주먹 낸다. 안 내면 진 거 가위가위보. 역시 나도 밝혀주는 게 아니었다. 싫어. 자, 여기 골라보세요. 추첨. 자, 골라보는 건 눈싸움에서 이겨야 됩니다. 저 진짜 눈싸움 못해요. 아, 빨리 해보자, 그럼. 좀